بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަވެސް އުފާވެރި ވާޖިބަކީ، އަޅުގަނޑު މިރަށަށް އައުމުން ތިބޭފުޅުން ތި ކިޔުއްވާ ހޫނު މަރުޙަބާއާ، އަދި ބަހައްޓަވާ ގާތްކަމާ އަދި އަދާކޮށްދެއްވާ މެހުމާންދާރީއަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތި އެންމެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އެންމެ ފަހުން އަޅުގަނޑު މިރަށަށް އައި ފަހަރު އިރާދަކުރައްވައިގެން އަޅުގަނޑަށް މިރަށުގަ ރޭކުރުމުގެ ނަސީބު ލިބުނު. އެއީ މީގެ މާ ގިނަ ދުވަސްތަކެއް ކުރިޔަކު ނޫން. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން މިރަށަށް މި އަންނަނީ އެމްޑީޕީގެ ތަރައްގީގެ ސިޔާސަތުތަކާ އެކުގަ. ކުރިއަށް މިއޮތް ރިޔާސީ އިންތިހާބަށް ކުރިމަތިލާފަ ވާ ކެންޑިޑޭޓުންގެ ތެރެއިން އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުންގެ ކެންޑިޑޭޓް، އެމްޑީޕީގެ ކެންޑިޑޭޓް މި އިންތިހާބަށް ކުރިމަތިލާފަ މިވަނީ ސިޔާސަތުތަކެއް ކުރިމަތިލާފަ އޮންނަ އޮތުމުގެ ގޮތުން. މީހަކު އިންތިހާބަށް ކުރިމަތިލާފަ ހުންނަ ހުރުމެއްގެ ގޮތަށްވުރެ ބޮޑަށް ކުރާނެ ކަންތައްތަކެއް، ހިންގާނެ އުސޫލުތަކެއް ރައްޔިތުންގެ ކުރިމައްޗަށް ހުށައަޅާ ހުށައެޅުމެއްގެ ގޮތުގަ. އެމްޑީޕީ ތިބޭފުޅުންނަށް ހުށައަޅަނީ މައިގަނޑު ތިން ވިޔަފާރި. ޕާޓީއަށް އިނގެނީ އަޅުގަނޑުމެންނަށް ކަށަވަރުވެފަ މިއޮތީ ރާއްޖޭގެ ރައްޔިތުންނަށް އެންމެ ބޭނުމީ އާމްދަނީ އިތުރުވުންކަން، އަތްމަތި ތަނަވަސްވުންކަން. ރާއްޖޭގެ ރައްޔިތުން އެންމެ ބޮޑަށް އެދެނީ އެ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތެއް ލިބި، އެމީހުންނަށް ރަނގަޅު އެއްޗެއް ކޮންމެ މަހެއް ނިމުނީމާ ގެޔަށް ގެންދެވޭނެ ގޮތް ވުން، ކޮންމެ ރެޔަކުވެސް ރަނގަޅަށް ކައްކާ ކެވޭނެ ގޮތް ހާސްކަމަކާ ނުލާ ވުން، ފޯނު ބިލާ ކަރަންޓު ބިލާ ހާސްކަމަކާ ނުލާ ދެއްކޭނެ ގޮތް ވުން، ދަރިންނަށް ރަނގަޅު ތައުލީމެއް ދެވޭނެ ގޮތް ވުން، ބޯހިޔާވަހިކަމެއް ހޯދުން، އެއްތަނުން އަނެއް ތަނަށް ދަތުރު ކުރެވޭނެ ގޮތް ހަމަޖެހިފަ އޮތުން. ރާއްޖޭގެ ރަށްތަކުގެ ތަރައްގީއަށްޓަކާ އެމްޑީޕީ ހުށައަޅަނީ މައިގަނޑު ތިން ވިޔަފާރިއެއް. އެއީ ގެސްޓް ހައުސްގެ ވިޔަފާރިއާ، މެރިކަލްޗަރގެ ވިޔަފާރިއާ އަދި އެގްރި ވިޔަފާރި ނުވަތަ ދަނޑުވެރިކަމުގެ ވިޔަފާރި. ގެސްޓް ހައުސްގެ ވިޔަފާރިއަކީ މި ރާއްޖޭގަ ވަރަށް ކާމިޔާބުކަމާ އެކީގަ ހިންގެން އޮތް ވިޔަފާރިއެއްކަން މިއަދު ރާއްޖޭގެ އެތައް ރަށަކުން ފެންނަމުން އެބަދޭ. އެ ވިޔަފާރީގެ ސިޔާސަތުތަކާ އެކީގަ އެމްޑީޕީގެ ސިޔާސަތުތައް ތަންފީޒު ކުރެވެމުން ދިޔާމަ، އަދި މާ ފަސޭހަކަމާއި ހަލުވިކަމާ އެކީގަ އެ ވިޔަފާރި މެދުވެރިކޮށް މިރަށުގަވެސް ވަޒީފާގެ ފުރުސަތުވެސް އުފެދޭނެ، އަދި ވިޔަފާރީގެ ފުރުސަތުވެސް އުފެދޭނެ. މީގެ ކުރީގަ ޒިކުރާޔަށް 2-3 ހާސް ރުފިޔާ ނުޖެހޭ ފިހާރަތަކުގަ އިރާދަކުރެއްވިއްޔާ ޒިކުރާ ބޮޑުވެގެން ދާނެ. މި ކުރިނބީގެ އާބާދީއަކީ 700 މީސްކޮޅެއްކަމަށް ވިޔަސް، މުޖްތަމަޢުއެއްގެ ރަށެއްގެ އަގު ވަޒަން ކުރަނީ ހަމައެކަނި އެ މުޖްތަމަޢުއެއްގެ އެ އާބާދީއެއްގެ މީހުން ރައްޔިތުން ހުރި މިންވަރަށް ބަލައިގެނެއް ނޫން. ތެދެއް، އިންސާނީ ވަސީލަތަކީ ތަރައްގީއަށް އެންމެ ބޭނުންތެރި އެއް ވަސީލަތް. އެހެންނަމަވެސް، ތަރައްގީގެ ހަމައެކަނި މިންގަނޑަކީ އިންސާނީ ވަސީލަތެއް ނޫން، ގުދުރަތީ އެހެން ވަސީލަތްތައް ވެސް ނޫން. ވަރަށް ގިނަ ފަހަރަށް ގެސްޓް ހައުސްގެ ވިޔަފާރިއަށް އެންމެ ފައިދާ ބޮޑު ކަމަށް މިހާރު ފެންނަމުން މިދަނީ މީސްކޮޅު މަދު ރަށްރަށް، ތޮއްޖެހިފަ ނުހުރި ނެތް ރަށްރަށް، ބިން ހުރި ރަށްރަށް. އެމަ ރަށެއްގެ އަގު ވަޒަން މި ކުރަނީ ރަށެއްގެ އާބާދީއަކުން އެކަންޏެއް ނޫން، ލިބިހުރި ގުދުރަތީ ވަސީލަތްތަކަށް ބިނާކޮށްވެސް ނެތް. މި ކުރިނބަކީ ގުދުރަތީ ވަސީލަތްތައް ގިނަ ރަށެއް، ރާއްޖޭގެ އެހެން ރަށްތަކެކޭ ވެސް އެއްފަދައިން. އަދި އޭގެ އިތުރުން ބިންގަނޑު ރަނގަޅު ރަށެއް. އަދި ހަމަ އެހެންމެ ގެސްޓް ހައުސްގެ ވިޔަފާރި ރަނގަޅަށް ހިންގުމަށް ބޭނުންވާ ނަލަ މޫދާ ރީތި ގޮނޑުދޮށް ވެސް އޮތް ރަށެއް. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި ރަށުގެ ރައްޔިތުންނަށް މި ވިޔަފާރީގެ ފައިދާ ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ވައުދު ވަނީ އިރާދަކުރެއްވިޔާ މި ރަށުގަ ހަ ގެސްޓް ހައުސް މަދުވެގެން ގާއިމް ކުރެވި، އަދި މިރަށުގަ 70އަށްވުރެ ގިނަ ގެސްޓް ކޮޓަރި ނުވަތަ އެނދު އަޅުގަނޑުމެންގެ ފުރަތަމަ 3 އަހަރުގެ ތެރޭގަ ގާއިމް ކޮށްދޭނެ. އަޅުގަނޑުމެން ހުށަހަޅާ ވިޔަފާރިއަކީ، މިސާލަކަށް، ކުރިމަތީގަ ހުރި ގެ ނުވަތަ ކޮންމެސް އެހެން ގެއެއް، އެގޭގެ ދެމަފިރިންނަށްވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ ކޮޓަރިއެއް ހަދާދޭން. އެ ކޮޓަރީގަ ގެސްޓަކު އައިސް ހުރެވޭނެ ވަރުގެ ކޮޓަރިއެއް ހަދާދޭން. އެ ގޭގެ އާއިލާއަށް އެ ގެސްޓް މީހާ ބެލެހެއްޓުމަށް ބޭނުންވާ ހުނަރު އަޅުގަނޑުމެން ބޭނުންވަނީ އެމީހުންނަށް ދަސްކޮށްދޭން. އަޅުގަނޑުމެން އެދެނީ ގެސްޓަކަށް މެހުމާންދާރީ އަދާކޮށްދިނުމަށް އެނދުތައްމަތި އެޅުން، ކޮޓަރި ސާފުކުރުން، އަދި ބައެއްފަހަރަށް ކައްކާ ކާންދިނުން، އަދި އޭނާޔާ މުއާމަލާތްކޮށް ވާހަކަދައްކާ ހެދުން. މި ކަންކަމަށް މި ކުރިނބީގެ ގޭގެ ފައްކާކޮށްދިނުން ތައްޔާރުކޮށްދިނުން. އެކަން ކުރުމަށްޓަކާ ހުނަރު ޕްރޮގްރާމް ތަރައްގީވެގެން އަންނާނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، މިރަށުގެ ޕީޕީއެމް ގެއެއް، ޑީއާރްޕީ ގެއެއް، އެމްޑީޕީ ގެއެއް، އަދި އެހެން ޕާޓީއެއްގެ ގެއެއް ނުބަލާނެ. މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށް އެދޭ ކޮންމެ ގެއެއްގަ އިރާދަކުރެއްވިއްޔާ ކޮޓަރިއެއް ނުވަތަ ދެ ކޮޓަރި އަޅާދިނުމުގެ ލުއި ލޯނާ ހިލޭ އެހީ ފޯރުކޮށްދެވޭނެ. އަދި މި ވިޔަފާރި ހިންގައިގެން ގެޔަށް، ސީދާ ގެޔަށް ޑޮލަރު ވަންނާނެ ގޮތް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހޯދާނެ. އެމްޑީޕީގެ ދަނޑުވެރިކަމުގެ ވިޔަފާރީގެ ސިޔާސަތުން ހުށަހަޅަނީ ހެއްދި އެތިކޮޅު ދޭ ކިރާލާ ވަގުތުން ފައިސާ ދޭނަމޭ. ތިބޭފުޅުން ހައްދަވާށޭ، އެއްޗެއް ހައްދަވާށޭ. ވަރިހަމަ ބިލެއް ވިޔަސް، ވަރިހަމަ ކައްޓަލަ ވިޔަސް، ޒުވާރި ވިޔަސް، ބިނބި ވިޔަސް، ޗިޗަންޑާ ވިޔަސް، ވަރިހަމަ ކަރަޔަކަސް، ޓޮމާޓޯއަކަސް، ކިއުކަމްބާއަކަސް. ތިބޭފުޅުން އެއްޗެއް ހެއްދިއްޔާ، އެ އެއްޗެއްގެ ހަމަ އަގުގަ އިރާދަކުރެއްވިއްޔާ، އެމްޑީޕީ ސަރުކާރުން އެ އެއްޗެއް ގަންނާނެ. އެމަ ބާޒާރު ނެތިގެން ހައްދާ އެތިކޮޅެއް ލާރިކޮޅެއް ނުލިބި އިރާދަކުރެއްވިއްޔާ ތިބޭކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެންގެ އެގްރި ބޯޓާ، އެގްރި ވިޔަފާރީގެ ނިޒާމްތަކުގެ ތެރެއިން އެ ތަކެތި ގަތުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ފަހިކޮށްދޭނެ. އެމްޑީޕީގެ އަމާޒަކީ މި ކުރިނބީގެ ތަރައްގީ. އަޅުގަނޑުމެންގެ އަމާޒަކީ މިރަށް ތަރައްގީ ކުރެވޭނެ ގޮތްތައް އަޅުގަނޑުމެން ހޯދުން. އަޅުގަނޑުމެން މިރަށަށް އަންނަ ފުރަތަމަ ފަހަރެއް ނޫން، މިރަށު ރައްޔިތުންނާ ބައްދަލުވާ ވެސް ފުރަތަމަ ފަހަރެއް ނޫން. އަޅުގަނޑުމެންގެ ޓީމްތައް މިރަށުގެ ދޮރުން ދޮރަށް ހިނގާފި، މިރަށު ރައްޔިތުންނާ ބައްދަލު ވެއްޖެ، ވާހަކަ ދައްކާފި. އެ ރައްޔިތުން ބޭނުންވާ ކަންކަމަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް އެބަ ސާފުވޭ. އިރާދަކުރެއްވިއްޔާ މިފަހަރުގެ އެމްޑީޕީ ސިޔާސަތުތައް ތަންފީޒު ވީމާ، އެ ރައްޔިތުންގެ ޝަކުވާތަކަށް، އެ ރައްޔިތުންގެ އުދާސްތަކަށް ކޮންމެސް ވަރެއްގެ ނަމަވެސް ހައްލެއް ލިބިގެން ދާނެ. ރަށު ތަރައްގީއަށް ކުރާން އޮތް ކަމަކީ، ރަނގަޅު ކުރާން އޮތް ކަމެއް، ކޮންމެހެން ވެސް ކުރާން އޮތް ކަމެއް. މިރަށުގެ ބޭރު ތޮށިލުން އެއީ އިރާދަކުރެއްވިއްޔާ ދެން ނޮވެމްބަރު 11 ފަހުން ކުރެވޭނެ ކަމެއް، މި ބާޣީ ސަރުކާރަކަށް ކުރެވެން އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އިރާދަކުރެއްވިއްޔާ އެ ބޭރު ތޮށި ތިބޭފުޅުން ހަމަ އިސާހިތެއްގެ ތެރޭގަ ލާދޭނަން. އަޅުގަނޑުމެން ސަރުކާރު ހިންގުމާ ހަވާލުވީމާ އިންޑިއާއިން ހިލެޔާ ހިލަވެލި ވެސް ލިބޭނެ. އަދި އެހެން ގައުމުތަކާ އަޅުގަނޑުމެން ރާއްޖެއާ އޮންނަ ގުޅުން ވެސް ރަނގަޅުވެގެން ދާނެ. އަޅުގަނޑުމެންނަކީ ދޭދޭ ގައުމުތަކުގެ މެދުގަ މައްސަލަ ޖެހޭ ގޮތަށް ގައުމަށްޓަކާއޭ ދީނަށްޓަކާއޭ ކިޔާ ހަޅޭއްލަވާ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބަރުބާދު ކުރަން ނުކުމެ އުޅޭ ބައެއް ނޫން. އަޅުގަނޑުމެންނަކީ މި ރާއްޖޭގެ ތަރައްގީ ރާއްޖޭގެ ރައްޔިތުންނަށް ހޯދާދިނުމަށް މަސައްކަތް ކުރާ ބައެއް. މިއަދު ހިނގަމުން މި އަންނަނީ އިއްތިހާދުގެ ސަރުކާރެއް. މިއަދު ހިނގަމުން މި އަންނަނީ ޕީޕީއެމްގެ ވެސް ސަރުކާރެއް، ޑީއާރްޕީގެ ވެސް ސަރުކާރެއް، އަދާލަތު ޕާޓީގެ ވެސް ސަރުކާރު، ޖުމްހޫރީ ޕާޓީގެ ވެސް ސަރުކާރު، ގައުމީ އިއްތިހާދު ޕާޓީގެ ވެސް ސަރުކާރު. ތިބޭފުޅުން އަމިއްލައަށް ވަޒަން ކުރައްވާ މި ސަރުކާރުން މިދިޔަ 2 އަހަރު ދުވަހު ތެރޭގަ ކަމެއް ފެއްޓިތޯ؟ އަޅުގަނޑުމެން ފައްޓާފަ ހުރި ކަންތައްތަކަށް ވީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ހަނދާންވޭ ހަމަ ގައިމުވެސް މިރަށުގަ ބަނދަރެއް ހަދަން އަޅުގަނޑުމެން ފެށި ހަނދާން. މިހާރު އޭގެ ފަހުން ދެވަނަ ފަހަރަށް 2 އަހަރު ފަހުން މި އާދެވުނީ. އާއިރުގަ ވެސް ހަމަ އެކަން އެހެރީ ފިނިއެކު ދުވެލީގަ. އެއީ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ގޮތެއް. އެމްޑީޕީ ސަރުކާރު ބިންގަލެއް ވެސް ނާޅާނެ ކުރިޔަކަށް ނެތް. މުޅި މަސައްކަތް އެކީގަ ތާވަލްކޮށް، ޕްލޭންކޮށް، އެއަށް ބޭނުންވާ ހުރިހާ އިސްކޫލަކާ، މޮހޮރަކާ، ގަލަކާ، ވެއްޔަކާ، ގަންނާނެ ތަނަކާއި، ލިބޭނެ ތަނެއް އޮޅުންފިލާ ވީމާ ނޫނިޔަކާއި އަޅުގަނޑުމެނެއް މަސައްކަތެއް ނުކުރާނެ. އެމްޑީޕީ މިރަށުގެ ބަނދަރު ހަދަން ފެށީ އެ މަސައްކަތް ބާރު ސްޕީޑުގަ ގެންގޮސް ނިންމާލެވޭނެ ކަމުގެ އުއްމީދުގަ. އެހެންނަމަވެސް މިއަދު އަދިވެސް މިވަނީ ބޭރު ތޮށި ނުހެދި. އަޅުގަނޑުމެން ސަރުކާރު ހިންގުމާ ހަވާލުވެ އިރާދަކުރެއްވިއްޔާ ބޭރު ތޮށިވެސް ބާރަށް އަޅާދޭ. ތިބޭފުޅުންގެ ކުރިމައްޗަށް މިއަދު އެހެންވީމާ މި އަންނަނީ މިދެންނެވި ސަރުކާރުތައް، މިދެންނެވި އިއްތިހާދުގެ ސަރުކާރުތައް. އެ ސަރުކާރުތައް އައިސް އަނެއްކާވެސް ތިޔަބޭފުޅުންނަށް އެ ހުށަހަޅަނީ ތިމަންނާމެން އިންތިހާބު ކޮށްދޭށޭ، އެވެނި ކަމެއް މިވެނި ކަމެއް ތިމަންނާމެން ކޮށްދޭނެ. އަޅުގަނޑު ހިތުން ތިބޭފުޅުންގެ ސުވާލެއް އެއީ، ފުރަތަމަ ޕީޕީއެމްގެ ދިގު 30 އަހަރު މީގެން އެއްކަމެއް ވެސް ނުކުރެވިފާ. އަދި ތި ހުރިހާ ބޭފުޅުން ބަޣާވާތް ކުރައްވާގެން ދިވެހި ވެރިކަން ފުރޮޅާލާ، އެ ވެރިކަން ޣަނީމާކޮށްގެން މި ހިންގީ 2 އަހަރު ވެސް ހަމަ އެއްކަމެއް ވެސް ނުވެ އޮތް އިރުގަ، އަޅުގަނޑު ހިތުން އެހެން ބަޔަކަށް ތިބޭފުޅުންގެ ކުރިމައްޗަށް އައިސް ވޯޓަށް އެދުމުގެ ޖާގައެއް ނެތް. މީ އެމްޑީޕީގެ ފަހަރު. އަޅުގަނޑު މި ކުރިބީ ކުދިބޮޑު ހުރިހާ ރައްޔިތުންގެ ކިބައިން މި އެދެނީ އަޅުގަނޑުމެންނާ އެކީގަ ތިބޭފުޅުން ތިއްބަވާ. ނުކުންނަވާ. ނުކުމެ ގަދައަޅާ މަސައްކަތް ކުރައްވާށޭ. އަޅުގަނޑުމެން މިތިބީ މި ރަށުގެ ތަރައްގީއަށްޓަކާ ތިޔަބޭފުޅުންނާ އެކީގައި. އަޅުގަނޑުމެންނެއް ފަހަތަކަށް ވެސް ނުޖެހޭނެ. އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންނަށް ނުވާ ކަންކަމުގެ ވާހަކަ ދައްކާނެ ބައެއް ވެސް ނޫން. އަޅުގަނޑުމެން ދައްކާ ބައެއް ވާހަކަ ތިޔަބޭފުޅުންނަށް ގަބޫލު ނުކުރެއްވެނީ އެއީ ނުވާނެ ކަންތައް ކަމަށް ވެގެނެއް ނޫން. ތިޔަބޭފުޅުންގެ ހިތްތަކުގަ ބިންވަޅު ނަގާދީފާ އޮތީ މި ދިވެހި ރާއްޖެއަކީ ނިކަމެތި ފަގީރު ތަނެކޭ. ގުދުރަތީ ވަސީލަތްތައް މަދު ތަނެކޭ. އަޅުގަނޑުމެންގެ ދަރިންނަށް ތިމާވެށީގެ އިލްމުގެ ނަމުގަ މަދަރުސާގަ ކިޔަވާދޭ ފޮތްތަކުގަ ވެސް ލިޔެފާ ހުންނަނީ މި ދިވެހި ރާއްޖެއަކީ ގުދުރަތީ ވަސީލަތްތައް މަދު، މީސްކޮޅު މަދު، ޖަޒީރާ ގައުމެކޭ، އިންޑިއާ ކަނޑުގެ ތެރެއަށް އެތަން މިތަނަށް ފެތުރިފާ ބިކަވެފާ އޮތް ބައެކޭ. ނޫން، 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 އެއީކީ ނޫން ދިވެހި ރާއްޖެއަކީ. ދިވެހި ރާއްޖެއަކީ ގުދުރަތީ ވަސީލަތްތައް ގިނަ، ތަރައްގީގެ މަގު ފަހިވެފާ އޮތް، ތަރައްގީ ވެވެން އޮތް، ހީވާގި ވަރުގަދަ ރައްޔިތަކު ދިރިއުޅޭ ގައުމެއް. އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެން އުއްމީދު ނަގާލާގެން ނުވާނެ. އުއްމީދު ނެތް ތަނެއްގައި ހަގީގަތެއް ދުވަހަކުވެސް އުފެދިގެނެއް ނާންނާނެ. ޝާއިރު އަޅުގަނޑަށް ވުރެ މާ ރަނގަޅަށް ވިދާޅުވަނީ، އުއްމީދުގެ އަލިކަން އެގެނާ ކުޑަކުޑަ ސިއްރުން އުއްމީދު ދިރުވާފިޔޭ މުޅި ދޭހަށަށް ރަމްޒު. އަޅުގަނޑުމެންނަށް މި ރާއްޖެ ބަދަލު ކުރެވޭނެ، މި ރާއްޖެ ތަރައްގީ ކުރެވޭނެ. އެކަމުގެ ތަސައްވަރެއްވެސް އަޅުގަނޑުމެންގެ އެބައޮތް، އެކަމުގެ ވިސްނުމެއްވެސް އަޅުގަނޑުމެންގެ އެބައޮތް، އެކަން ކުރުމުގެ ހިތްވަރުވެސް އަޅުގަނޑުމެންގެ އެބަހުރި. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިބީ ބަދަލު ކުރާނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ތިލަދުންމަތި މުއްސަނދި ކުރާނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ދިވެހި ރާއްޖެ ތަރައްގީ ކުރާނެ. އަނެއްކާ އަޅުގަނޑަށްވުރެ މާ ފަރި އިބާރާތްތަކުން ބުނޭ މުޅި މި ރާއްޖެ ތަރައްގީ ކުރާނަމޭ. އަޅުގަނޑުމެންގެ އަބަދުވެސް އަމާޒަކަށް ވާނީ ރާއްޖޭގެ ރައްޔިތުންނަށް ހިދުމަތެއް ފޯރުކޮށްދިނުން. އެ ހިދުމަތް ކޮށްދިނުމުގަ ކުޑަކޮށްވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނެއް ފަހަތަކަށް ނުޖެހޭނެ. އަދި އެ ހިދުމަތް ކޮށްދިނުމުގަ ކުޑަ ވަރުބަލިކަމެއްވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ނުހުންނާނެ. އަޅުގަނޑުމެންގެ މި ޖަޒީރާތައް ކަން ހައްގީ މިއަދު މި ލިބޭ މިންވަރެއް ނޫން. މި މާ ތަނަވަސް މާ މުއްސަނދި ޖަޒީރާތަކެއް. އިރާދަކުރެއްވިއްޔާ މި ކުރިބީގަ ތިބެގެން ރަނގަޅަށް ގްރޭޑް 11އަށާ 12އަށް ކިޔެވޭ ގޮތް އަޅުގަނޑުމެން ހަދާދޭނެ. އެހެން ނުހެދީމަ ލިބޭ ގެއްލުން އަޅުގަނޑުމެންނަށް މިއަދު މި ދިވެހި ރާއްޖޭން މި ފެންނަނީ. 16 އަހަރަކީ ކުއްޖާ ތައުލީމު ނިމުނު ކަމަށް ދެކިގެން ރަށުތެރެއަށް ބީދެންވީ ދުވަހެއް ނޫން، އެ އުމުރެއް ނޫން. 16 އަހަރުގަ އަދި ހަމަ އިތުރު ތައުލީމެއް ލިބޭތޯ ދަރީން އެބަ އުޅެންޖެހޭ. ސަރުކާރުގެ މަސްއޫލިއްޔަތެއް އެއީ މައިންބަފައިންނަށް އެކަން ކޮށްދެވޭނެ ގޮތް ހޯދާދިނުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދަރިން ވިޔާނުދާ ވާހަކަ ދުލެއް ނުކޮށްލާނަން. އެއިން ކޮންމެ ކުއްޖަކީ ވެސް އަޅުގަނޑުގެ ދަރިއެއް. އަޅުގަނޑުމެން އެ ކުދިންނަށް ރަނގަޅު ޓީޗަރުން ވެސް އިރާދަކުރެއްވިއްޔާ ހޯދާދޭނަން. އެ ޓީޗަރުންނާ އަޅާލާގެން އެ ޓީޗަރުންގެ ކަންތައް ވެސް އަޅުގަނޑުމެން އެބަ ބަލަހައްޓާންޖެހޭ. އަދި ހަމަ އެހެންމެ ދަރިވަރުންގެ ކަންތައް ވެސް އަޅުގަނޑުމެން އެންމެން ވެގެން އެބަ ބަލާންޖެހޭ. މި ރަށަށް ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމުން، ފެރީގެ ނިޒާމަކުން ރަށްތައް ގުޅާލަދޭނަމޭ އަޅުގަނޑުމެން 2008 ވަނަ އަހަރުގަ ބުނީމަ، ދެން ބައެއް ބޭފުޅުން އެކަމާ ވަރަށް ފާޑު ކިޔާ ހަޖޫ ޖަހާ ހެދި. އެހެންނަމަވެސް، އެ ނިޒާމު ނެތުނީމަ މިހާރު އުފުލަންޖެހޭ ތަކުލީފު އަޅުގަނޑަށް ޔަގީން ތިބޭފުޅުންނަށް އެނގިލައްވާނެ. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ. އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް 5 އަހަރުގެ ތެރޭގަ މި ކުރިނބަށް ދުވާލަކު ދެފަހަރު ފެރީ އަންނާނެ. އަޅުގަނޑު މަކުނުދޫއަށް ގޮއްސަ ދުވާލަކު ދެފަހަރަށް ފެރީ އަންނާނެ މަކުނުދޫ މީހެއް ގާތުގަ ބުނީމަ ބުނީ ރައީސް ދެފަހަރު ކޮންމެހެން ހާދަ ގިނައޭ. ހަތަރު ފަހަރު ރަނގަޅޭ ހަފްތާއެއް. އެއީވެސް ވަރަށް ގިނައޭ. އަޅުގަނޑު މި ހިތަށް އެރަނީ ދުނިޔޭގަ ކޮންތަނެއްގަ ބާއޭ އާބާދީއެއް، ރަށެއް، ވިލެޖެއް، ޓައުނެއް، ހެމްލެޓެއް، އާބާދީއެއް އޮތީ ކޮންމެސް ގޮތަކުން އެ އާބާދީއާ ދެން ޖެހިގެން އޮތް އާބާދީއާ ދުވާލަކު ދެފަހަރު ނުގުޅޭ. ނެތް ދިވެހިރާއްޖެ ނޫނިއްޔަކާ. ތަރައްގީގެ އެންމެ އާދައިގެ އެއް އަސާސަކީ އެކަހެރިވެފަ ނުތިބުން. ދުނިޔެ ތަރައްގީ ވީ ގޮތް އަޅުގަނޑުމެންނަށް ފެންނާން އޮތީ ރޭލްވޭ ލައިންތައް އަޅާގެން އެ ރޭލް ދަގަނޑުތަކުގެ ދެފަރާތުގަ ގައުމުތައް ތަރައްގީވެ ދިޔައީ. އަޅުގަނޑުމެންނަށް އެ ވިސްނުން އަންނަން ޖެހޭނެ، އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ އެންމެ މުހިންމީ އެރަށާ މިރަށާ ގުޅުވާލުން. ބަނދަރު މުހިންމީވެސް އެކަމަށްޓަކާ. އެނޫން ކަމަކަށް ނޫން. ބަނދަރެއް މުހިންމުވެގެން މިއުޅެނީވެސް އެއްރަށާ އަނެއްރަށާ ގުޅުވާލުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް ނަރުދަމާގެ ނިޒާމާ، ފެނާ، އިތުބާރާއެކީގަ ކަރަންޓް ދިނުމާ، ކުނި ނައްތާލުމުގެ ރަނގަޅު ނިޒާމަކީ ކޮންމެހެން ބޭނުންތެރި ނިޒާމުތައް. ގެސްޓް ހައުސްގެ ވިޔަފާރީގެ އެންމެ ބޮޑު އެއް ފައިދާއަކީ މިދެންނެވި ކަންކަން ވެސް ވިޔަފާރީގެ ގޮތުން ދެކޮޅު ޖެހިގެން އެބަދޭ. ހަމަ ގައިމުވެސް ކޭބަލް ޓީވީ ނެޓްވޯކް ދެކޮޅު ޖެހޭ. މަހެއްގެ މައްޗަށް 200 ރުފިޔާ ނެގިޔަސް ވެސް ހަމަ އޯކޭ. ނަރުދަމާގެ ނިޒާމާ، ފެނުގެ ނިޒާމާ، އަދި ކުނި ނައްތާލުމުގެ ނިޒާމް. މި ކަންކަން ވެސް އެބަ ހަމަ ފުރިހަމަޔަށް ފައްކާކޮށް އެބަ އަންނަންޖެހޭ. ކޭބަލް ޓީވީ ބޭނުން. އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ނޭނގެ ތިބޭފުޅުން ކަސޯޓީ ނުބައްލަވާ ތިއްބަވާކަށް، ސޮނީ ނުބައްލަވާ ތިއްބަވާކަށް، އެޗްބީއޯ ނުބަލާ. އެއްގޮތަކަށް ވެސް ނޭދެ. ބަލަން ޖެހޭނެ. އަޅުގަނޑުމެންނަކީ ހަމަ އުފާވާ ޒަމާން އެދޭ ބައެއް. އަޅުގަނޑުމެންނަކީ އުފާވެރިކަމަށް ތާއީދު ކުރާ ބައެއް. އެމްޑީޕީއަކީ އުފާވެރިކަމަށް ތާއީދު ކުރާ ޕާޓީއެއް. އަދި އުފާވެރިކަން މި ރާއްޖޭގަ އާލާ ކުރުމަށް މަސައްކަތް ކުރާ ޕާޓީއެއް. އަޅުގަނޑު ކުރިނބީ ހުރިހާ ރައްޔިތުންގެ ކިބައިން އެދެން ވިސްނާށޭ. ތިބޭފުޅުން ރަނގަޅަށް ބުއްދި ހިންގާށޭ. ހިންގާ ބެލީމާ ތިބޭފުޅުންނަށް ވެސް މި މަންޒަރު ފެންނާނެ. ޕީޕީއެމްގެ މެމްބަރުންނާ ޖުމްހޫރީ ޕާޓީ މެމްބަރު އަޅުގަނޑުމެނާ ގުޅޭގޮތުން ލަވަޖަހާ ހަޅޭއްލަވާ ހެދިއެއް ކަމަކު، އަޅުގަނޑު އެދެނީ އެމްޑީޕީގެ މެމްބަރުން އެ ޕާޓީތަކުގެ ބޭފުޅުންނާ ގުޅޭގޮތުން އެއްވެސް އެއްޗެއް ނުކިޔުއްވަން. އަޅުގަނޑު އެދެނީ ތިބޭފުޅުން ކުރީގެ ރައީސް މައުމޫނަކީ މީހުން މަރާ މީހެކޭ އެހެން ނުކިޔުމަށް. އަޅުގަނޑު އެދެނީ ތިބޭފުޅުން އަބްދުﷲ ޔާމީނަކީ 800 މިލިއަން ޑޮލަރު އެސްޓީއޯއިން އަދި ތެލުގެ ވިޔަފާރިން ނަންގަވަން ހުންނެވި ބޭފުޅެކޭ ނުކިޔުއްވުމަށް. އަޅުގަނޑު އެދެނީ އިމްރާނަކީ ހިލޭ އަންހެނުންނާ ގާތްވާ ބޭފުޅެކޭ ކިޔާގެން ތިބޭފުޅުން އެވާހަކަ ނުދައްކަވަން. އަޅުގަނޑުމެން އެންމެނަށް ވެސް އިނގޭ ވާހަކަތަކެއް އެއީ. ދެން އިތުރަކަށް އަޅުގަނޑުމެން ކޮންމެހެން އެ ވާހަކަތައް ދައްކަވަމުން ދައްކަވަމުން ހިނގާ ރަށުތެރޭގަ ހާޖާނު އުފެދޭނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން އެންމެނަށް ވެސް ހަމަ މި ހުރިހާ ވާހަކަތައް ސާފުކޮށް އިނގޭ. އަޅުގަނޑުގެ އަބަދުވެސް އެދުމަކީ، ހަމަޖެހުމާ އެކީގަ ސުލްހަވެރި ސިޔާސީ ހަރަކާތް އަޅުގަނޑުމެން ހިންގުން. އެ ސިޔާސީ ހަރަކާތުން ނޫނިއްޔާ، އަޅުގަނޑުމެން މިއެދޭ ތަރައްގީ، އަޅުގަނޑުމެން މިއެދޭ ބަދަލު އަޅުގަނޑުމެންނަކަށެއް ނުހޯދޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް.